Okay, so we're going to show you four different styles today. And there's a couple of some of the styles. But the first one, this is a really nice deal for you right here. This is going to be item number RB1810. And this actually, you buy each watch individually, but it's actually a closeout. Oh. So these are less. The manufacturer allowed us to offer these to our Nat TV audience today less than half of the retail price. Half. Okay. Wow. Now, just so you know, all Bianchi watches, no matter which one you get today, all of them come with a 3-year warranty from the manufacturer. So everything is guaranteed for 3 years. Right. I apologize, I forgot the beautiful boxes. Oh, you must be too excited to show up at the Nat TV today, so we forget everything, didn't we? Oh my gosh, so I apologize that they're not here, but you get a beautiful Bianchi box, and in the box is your warranty card, a 3-year warranty card, so guaranteed. And when you get them at home, there's no way you're going to send these back. They are extremely well made, all custom designed. And again, only exclusive on TV to us here at Nat TV. คุณรับบอกว่าสำหรับนาฬิกาชุดแรกที่วันนี้เราจะนำมาเสนอให้กับคุณผู้ชมทางบ้านนะคะก็เป็นนาฬิกาข้อมือซึ่งขายแยกกันนะคะเป็นสำหรับคุณผู้ชายและก็คุณผู้หญิงด้วยนะคะนาฬิกาชุดนี้ออกแบบโดยแล้วก็เป็นยี่ห้อ Bianchi ซึ่งสักครู่นี้ดิฉันก็ได้แนะนำให้คุณผู้ชมทางบ้านได้ทราบว่าการชื่อเสียงของ Bianchi เนี่ยนะคะดังระดับโลกเลยนะคะแล้วก็ยังมีวอรันตีถึง3ปีนะคะไม่ใช่1ปีเหมือนนาฬิกาที่ท่านซื้อตามร้านทั่วไปไม่ใช่2ปีแต่ถึง3ปีแล้วในการรุ่นนี้ยี่ห้อ Bianchi ที่คุณรอบนำมาเสนอในวันนี้นะคะก็ไม่ใช่ว่าคุณจะหาซื้อได้ตามร้านทั่วไปหรือที่ไหนนะคะเราซื้อได้จากที่นี่เพียงที่เดียวคุณร็อบนำมาวันนี้เป็นสินค้าพิเศษในราคาพิเศษลดราคามากกว่าครึ่งนึงนะคะคุณผู้ชมคะหาซื้อไม่ได้ที่ไหนอีกแล้วนะคะนอกจากทางไทยทีวีในวันนี้นะคะซึ่งคุณร็อบบอกว่าในนาฬิกาชุดนี้นะคะซึ่งขายเป็นปะแยกกันนะคะกล่องมากับกล่องที่สวยงามแต่คุณร็อบวันนี้ตื่นเต้นมากที่จะได้มาออกรายการทีวีในวันนี้ของ Nat TV นะคะก็เลยลืมเอาในกล่องนะคะกล่องใส่ในกามาโชว์ท่านแต่ว่าในกล่องนั้นจะมีบัตรวอรันตีถึง3ปีซึ่งคุณร็อบมีความมั่นใจมากเลยนะคะว่าเมื่อท่านได้รับถ้าท่านตัดสินใจซื้อแล้วได้รับนาฬิกาข้อมือแล้วเปิดขึ้นมาดูจะไม่มีวันที่จะยอมปล่อยให้นาฬิกาอันนี้หลุดมือไปได้เลยนะคะเพราะว่านาฬิกานี้ออกแบบอย่างสวยงามมีคุณภาพที่ดีแล้วดูแล้วราคาก็เป็นราคาที่สูงมากแต่ท่านซื้อได้ในราคาที่ลดมากกว่าครึ่งราคานะคะ So I did mention about the half price because I'm so excited and this is exclusively for us only and it's a closeout price it's more than 50% off This one is here this particular piece each one of these is sold individually, but it's matter of fact. Now that I think about it, they retail for $279 each, but you're going to be able to get each one today for only $129 each, plus your shipping and handling. So actually, the two of them together, you buy one, get pay for one price, get two of them. You know what? You know what? I'm wondering. You know what? Here's what I'm thinking. Let me figure this out here. Let's see if we can do the. Let's see if we can do something even more special here. เนี่ยครับคุณร็อบขึ้นมีความคิดขึ้นมาทันตาในสดๆเลยนะคะว่าปกติราคาอันเดียวนะคะ279แล้วคุณร็อบแนะนำให้ในราคาแนะนำในวันนี้นะคะถูกกว่าปกติ129ถูกกว่าครึ่งนะคะแต่คุณร็อบมีราคาพิเศษให้เฉพาะ Nat Shopping เฉพาะพวกเราชาวไทยในวันนี้นะคะขอบคุณร็อบ What do you have for them today? Okay, here's what we're going to do. If you buy only one, either the ladies or the gentlemen, they're $129 each plus your shipping and handling. So that's more than half off the retail.If you want to get both of them as a special deal for Nat TV today, you can get both the ladies and the gentlemen's together
for only $199.99. Wow. For the both of them, plus your shipping and handling. That was another almost $60 off. If they want to buy the set, how's that for a special deal for them today? I don't think we should miss that. คุณผู้ชมคะฉันตื่นเต้นมากเลยนะคะคุณร็อบบอกว่าถ้าหากว่าราคาปกติถ้าท่านซื้อเรือนเดียวนะคะราคา129 เหรียญนะคะไม่ว่าจะเป็นของคุณผู้หญิงหรือคุณผู้ชายเรือนละ129 เหรียญแต่เฉพาะวันนี้คุณร็อบอารมณ์ดีเป็นพิเศษเพราะลืมเอากล่องมาให้โชว์ให้ท่านผู้ชมชมนะคะก็เลยลดราคาพิเศษสำหรับพวกเราชาว Net Shopping ในวันนี้นะคะคุณร็อบบอกว่าถ้าหากว่าท่านผู้ชมท่านใดสนใจอยากจะซื้อทั้ง2เรือนทั้งของคุณผู้ชายและคุณผู้หญิงพร้อมกันเลยนะคะคุณร็อบจะให้ราคาพิเศษในวันนี้นะคะ199 เหรียญค่ะซึ่งเทียบเท่ากับลดไปแล้วนะคะ60 เหรียญนะคะท่านผู้ชมคะ129 เหรียญนะคะ1 เรือนแต่ถ้าหากว่าท่านซื้อ2 เรือนเป็นพิเศษสุดสำหรับวันนี้โดยเฉพาะนะคะราคาเทียบเท่ากับ199 เหรียญต่อ2 เรือนได้ทั้งของคุณผู้ชายของคุณผู้หญิงนะคะแล้วได้ลดไปตั้ง60 เหรียญนะคะคุณผู้ชมคะในกายี่ห้อ Beyond Chi ซึ่งเป็นระดับอินเตอร์นะคะซึ่งเป็นยี่ห้อที่คุณร็อบนำมา Exclusive สำหรับเรา Net TV วันนี้นะคะราคาเป็นพิเศษสุดนะคะ2 เรือน199 เหรียญนะคะAnd we have actually a really nice big picture of the set. We'll show you that and give you an opportunity to call in right now. But this is a really nice value for you. And look at how beautiful and smooth this is all the way around. And it has your deployment buckle. There's a great shot of the set right there for you. This is an all Swiss movement, all stainless steel bit. Maybe I should just let it would be probably easier. ในการนี้นะคะสายนี้ก็ตัวนาฬิกานะคะเครื่องเป็นของ Swiss Movement เลยนะคะจะนาฬิกาอันนี้จะเป็นของ Swiss นะคะSwiss Movement Quartz นะคะเป็นของสวิตเซอร์แลนด์ประเทศสวิตเซอร์แลนด์ซึ่งมีชื่อเสียงมากนะคะในด้านออกแบบนาฬิกาแล้วก็นาฬิกาจากสวิตเนี่ยดังระดับโลกใครๆก็ทราบเลยนะคะว่าเก่าแก่ที่สุดแล้วก็มีชื่อเสียงโด่งดังที่สุดในวงการนาฬิกานะคะเพราะฉะนั้นนาฬิกาอันนี้ Movement Quartz Movement ก็มาทำมาจากที่สวิสนะคะแล้วก็สายนาฬิกาก็เป็น Stainless Steel Band นะคะแล้วก็ยังกันน้ำได้ด้วยนะคะนาฬิกาอันนี้ก็ท่านก็ใส่ฝนตกเอ่ยน้ำกระเด็นถูกเอ่ยอะไรจะไม่เป็นอะไรนะคะแต่ว่าท่านผู้ชมคะไม่มีนาฬิกาเรือนไหนในโลกนะคะที่เราจะใส่เข้าไปแล้วก็แช่น้ำอยู่นะคะเพราะฉะนั้นในการนี้ก็คือกันน้ำในที่นี้ก็หมายถึงว่าโดนฝนโดนแดดโดนลมนะคะโดนน้ำกระเทือนกระเด็นใส่ไม่มีปัญหาค่ะก็ในการนี้กันน้ำได้นะคะแล้วก็ยังเป็นสีเงินแล้วก็มีสีดำเป็นปนเข้าไปด้วยนะคะสำหรับใส่ในการแล้วก็ทางที่ล็อกเปิดก็เป็นโฟลด์ล็อกเป็นซีเคียวได้ทั้ง2ด้านเลยนะคะพอกดปั๊บแล้วก็จะเปิดออกมาแล้วก็ยังสายนี้ยังทำให้สามารถที่จะตัดให้สั้นลงได้นะคะเหมาะสำหรับข้อมือได้คนทุกระดับทุกไซส์เลยนะคะอันนี้ก็ต้องขอขอบคุณคุณร็อบที่นำนาฬิกาที่มีคุณภาพดีเทียบเท่าระดับมาตรฐานของสวิสแล้วก็มีวารันตีถึง3 ปีมาแนะนำให้คุณผู้ชมนะคะ